ครับ สวัสดีครับพี่น้อง มื้อนี้พ้อกันอีกครับ กับผมลุงสอน คนนอนนาครับ พ้อกันมื้อนี้กะวันที่ 8 พฤษภาครับ ปี 2568 เนาะครับ สำหรับมื้อนี้ผมมีราคามันสำปะหลังมาแจ้งให้กับพี่น้องได้ฮู้อีกคือเก่าครับ มาเบิ่งครับพี่น้อง ว่าแต่ละร้าน แต่ละจังหวัด หม่องใดแหน่เพิ่นมีการปรับขึ้นครับ หรือว่าลดลง มาเบิ่งกันเด้อครับพี่น้อง มาเริ่มต้นจากสมาคมผลิตภัณฑ์มันสำปะหลังแห่งประเทศไทยครับ ราคาซื้อหัวมันสดมื้อนี้เนาะ มาเริ่มต้นที่จังหวัดชลบุรีก่อนครับพี่น้อง เป็นหัวมันสดแป้ง 25 เปอร์เซ็นต์แล้วครับเด้อ มื้อนี้หัวมันสดเพิ่นรับซื้ออยู่ที่บาท 70 ถึงบาท 90 สตางค์เนาะครับ นี่ก็เป็นราคาซื้อขายปกติครับ ทางจังหวัดระยองครับ มื้อนี้ก็เพิ่นซื้ออยู่ที่บาท 95 สตางค์เด้อครับ ส่วนฉะเชิงเทราก็อยู่ 2 บาท 5 สตางค์ครับ ส่วนสระแก้วครับพี่น้อง สระแก้วมื้อนี้อยู่ที่บาท 75 สตางค์ครับ นครราชสีมา บาท 80 ถึง 2 บาท 10 สตางค์เนาะครับเนาะ นี่เพิ่นก็ปรับขึ้นเนาะครับ ปรับขึ้นมาอยู่ 5 สตางค์ครับ วันก่อนเพิ่นซื้ออยู่บาท 80 ถึง 2 บาท 5 สตางค์เนาะครับเนาะ มื้อนี้ก็ปรับขึ้นมาเป็นบาท 80 ถึง 2 บาท 10 สตางค์เนาะครับ ส่วนกาฬสินธุ์นี่ก็ปรับขึ้นคือกันเด้อครับพี่น้อง ปรับขึ้นมา 5 สตางค์ครับ วันก่อนเพิ่นซื้ออยู่ที่บาท 45 ถึงบาท 95 สตางค์ มื้อนี้ปรับเป็นบาท 80 ถึงบาท 90 สตางค์เนาะครับ นี่ก็ปรับขึ้นคือกัน ส่วนร้อยเอ็ดนี่เพิ่นหยุดเด้อครับพี่น้องเด้อ ไปมหาสารคามครับ มหาสารคามนี่ก็ปรับขึ้นคือกันครับพี่น้อง วันก่อนเพิ่นซื้ออยู่บาท 65 สตางค์ครับ มื้อนี้ปรับเป็นบาท 55 สตางค์ถึงบาท 85 สตางค์เด้อครับ ไปที่ขอนแก่นครับ ขอนแก่นมื้อนี้เพิ่นซื้ออยู่ที่บาท 95 สตางค์เด้อครับเด้อ ส่วนอุดรธานีนะครับ อุดรธานีนี่ก็บาท 75 สตางค์ครับ ครับ นี่ก็เป็นข้อมูลการซื้อขายหัวมันสดแป้ง 25 เปอร์เซ็นต์ ของสมาคมผลิตภัณฑ์มันสำปะหลังแห่งประเทศไทยนะครับเนาะ ครับ ต่อมามาเบิ่งการซื้อหัวมันสดของโชคยืนยงครับ อำเภอขามทะเลสอ จังหวัดนครราชสีมาครับ ครับ มื้อนี้เพิ่นซื้อหัวมันสดแป้ง 30 เปอร์เซ็นต์ ราคาซื้ออยู่ที่ 2 บาท 40 สตางค์เด้อครับ ส่วน 25 เปอร์เซ็นต์ บาท 90 สตางค์ครับ นี่ก็เป็นข้อมูลการซื้อขายของโชคยืนยงครับ ครับ ต่อมาก็มาเบิ่งราคาซื้อหัวมันสด ณ โรงแป้ง ซีวายวาย โกลบอล อำเภอกาบเชิง จังหวัดสุรินทร์นะครับ ราคาก็จะแตกต่างกันไปแล้วแต่เปอร์เซ็นต์ของแป้งนะครับเด้อ ส่วนราคาที่ผมจะแจ้งให้กับพี่น้องได้ฮู้ต่อไปนี้เป็นราคาหัวมันไร่เด้อครับเด้อ มันไร่ครับ เพิ่นบ่ได้รับซื้อมันนาเด้อ ผมลุงสอนเองก็ต้องแจ้งให้กับพี่น้องได้ฮู้ไปก่อนครับ ส่วนราคาก็มาเบิ่งเลยครับ เชื้อแป้ง 30 เปอร์เซ็นต์ มื้อนี้เพิ่นปรับขึ้นเป็น 2 บาท 20 สตางค์เด้อครับ ส่วน 29 เปอร์เซ็นต์ก็ 2 บาท 10 สตางค์ครับ 28 เปอร์เซ็นต์ 2 บาท 5 สตางค์ 27 เปอร์เซ็นต์ 2 บาทถ้วนนะครับ 26 เปอร์เซ็นต์ บาท 95 สตางค์ครับ ส่วน 25 เปอร์เซ็นต์ เพิ่นก็ปรับขึ้นครับ เป็นบาท 95 สตางค์นะครับ 24 เปอร์เซ็นต์ บาท 85 สตางค์ 23 เปอร์เซ็นต์ บาท 80 สตางค์ 22 เปอร์เซ็นต์ บาท 75 สตางค์ 21 เปอร์เซ็นต์ บาท 70 สตางค์ 20 เปอร์เซ็นต์ บาท 65 สตางค์ 19 เปอร์เซ็นต์ บาท 60 สตางค์ 18 เปอร์เซ็นต์ บาท 55 สตางค์ 17 เปอร์เซ็นต์ บาท 50 สตางค์ 16 เปอร์เซ็นต์ บาท 45 สตางค์นะครับ ส่วนที่เพิ่นบ่รับซื้อ จะมีเปอร์เซ็นต์ตั้งแต่ 1% ถึง 15% นะครับ นี่เพิ่นบ่รับซื้อนะครับเด้อ ตามที่เพิ่นแจ้งไว้ครับ ครับ นี่ก็เป็นข้อมูลการรับซื้อหัวมันสด ณ โรงแป้งซีวายวาย โกลบอล ทางจังหวัดสุรินทร์เนาะครับ ครับ ต่อมาก็มาเบิ่งราคารับซื้อหัวมันสด ณ โรงแป้งของจังหวัดนครราชสีมา เพิ่นก็รับซื้อ ราคาก็จะแตกต่างกันไปครับ มีเชื้อแป้ง 30% แล้วก็ 25% เลยครับ มาเบิ่งราคารับซื้อทางอำเภอเมืองก่อนครับพี่น้อง อำเภอเมือง เชื้อแป้ง 30% มื้อนี้เพิ่นซื้ออยู่ที่ 2 บาท 40 สตางค์ครับ 25% นี่ 2 บาทเด้อครับเด้อ 2 บาทถ้วน ปักธงชัยครับ 30% 2 บาท 20 สตางค์ 25% บาท 80 สตางค์ สีคิ้ว บาท 15 สตางค์ ถึง 2 บาท 30 สตางค์ 25% บาท 90 สตางค์ ถึง 2 บาท 5 สตางค์ หนองบุญมาก 30% 2 บาท 5 สตางค์ ถึง 2 บาท 20 สตางค์ 25% บาท 75 ถึงบาท 95 สตางค์ ครบุรี 30% 2 บาท 25 สตางค์ 25% บาท 95 สตางค์ เสิงสาง 30% 2 บาท 20 ถึง 2 บาท 50 สตางค์ ส่วน 25% บาท 80 ถึง 2 บาท 10 สตางค์ พิมาย 30% 2 บาท 15 สตางค์ 25% บาท 90 สตางค์ ด่านขุนทด 30% 2 บาท 25 ถึง 2 บาท 30 สตางค์ 25% บาท 85 ถึงบาท 90 สตางค์ ขามทะเลสอ 30% 2 บาท 40 ส่วน 25% บาท 90 สตางค์ครับ ชุมพวง 30% 2 บาท 30 สตางค์ 25% บาท 90 สตางค์ บัวใหญ่ 30% 2 บาท 25 สตางค์ ส่วน 25% บาท 85 สตางค์ครับ นี่ก็เป็นราคารับซื้อหัวมันสด ณ โรงแป้งจังหวัดนครราชสีมาครับ ส่วนราคาซื้อขายก็จะแตกต่างกันไปตามเปอร์เซ็นต์ของแป้งเด้อครับเด้อ ครับ ต่อมาก็มาเบิ่งราคาซื้อหัวมันสดทางอำเภอกุมภวาปีครับ จังหวัดอุดรธานีครับ โรงแป้งเสาวนาดีอีสานนะครับเด้อ โรงแป้งเสาวนาดีอีสานครับ เพิ่นก็ปรับราคาขึ้นเด้อครับ มื้อนี้ 30% นะครับ หัวมันสดเพิ่นรับซื้ออยู่ 2 บาท 15 สตางค์เด้อครับ มื้อนี้ ส่วน 25% บาท 75 สตางค์ครับ นี่ก็เป็นข้อมูลที่ผมได้มาครับ มื้อนี้ทางเสาวนาดีอีสานนะครับเด้อ อำเภอกุมภวาปี จังหวัดอุดรธานีนะครับ ครับ ต่อมาก็มาเบิ่งราคาซื้อหัวมันสดทางอำเภอเชียงคาน จังหวัดเลยนะครับ โรงแป้งมัน จ.เจริญมาร์เก็ตติ้งครับ จ.เจริญมาร์เก็ตติ้ง เพิ่นรับซื้อหัวมันสดมื้อนี้ แป้ง 30% มื้อนี้เพิ่นซื้ออยู่ที่ 2 บาท 48 สตางค์ 25% 2 บาท 8 สตางค์เด้อครับพี่น้องเด้อ ครับ นี่ก็เป็นข้อมูลการรับซื้อหัวมันสดของโรงแป้ง จ.เจริญมาร์เก็ตติ้งนะครับ ครับ นี่ก็เป็นข้อมูลราคารับซื้อหัวมันสดของแต่ละร้าน แต่ละโรงแป้งเนาะครับเนาะ ที่ผมลุงสอนได้นำมาแจ้งให้กับพี่น้องชาวไร่มันได้ฮู้ในมื้อนี้ครับ เอาขอบคุณทุกท่านทุกคนเด้อครับพี่น้อง ที่ให้การติดตามรับชมด้วยดีเสมอมาครับ เอาไว้มื้อต่อไปครับพี่น้อง มีข่าวๆ มีความเคลื่อนไหว ราคามันสิเป็นจั่งใด เดี๋ยวผมจะไปหาข้อมูลมาแจ้งให้กับพี่น้องได้ฮู้ในมื้อถัดไปครับ ครับ ไว้มื้อหน้าพ้อกันใหม่เนาะครับพี่น้องเนาะ สำหรับมื้อนี้ก็สวัสดีครับ